ఆర్టిఫిషియల్ రెయిన్. ఆర్టిఫిషియల్ రెయిన్. ఆర్టిఫిషియల్ రెయిన్. ఆర్టిఫిషియల్ రెయిన్. It's raining. మంచిగా ఉంటుంది కానీ మా సిస్టర్ అయితే చిన్నగా పడుతుంది అని అంటది కానీ మా మమ్మీ డాడీ అంటే 6 అవుతారు అంటుంది. అందుకే ప్లీజ్ లైక్ అండ్ సబ్స్క్రైబ్. బాగుందా రైన్? నచ్చిందా? అటు ఇల్లు దా అటు. రండి ఆ బ్రిడ్జ్ దగ్గరికి వెళ్దామా? సరే టచ్ చెయ్యి జస్ట్, ఓకేనా? అంతే, మళ్ళీ వస్తుంది 6కి వస్తుంది రైన్. నేను టచ్ చెయ్యను ప్లీజ్. సరే నీకోసం టచ్ చేస్తుందా? ఓకే. చాలు ఇంకదా వచ్చేసి.
ఏంటి బొబాటి కదా బాబాజీ లైక్ అండ్ సబ్స్క్రైబ్ చేయాలి అప్పుడు ఇస్తాం షేక్ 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 ఫస్ట్ హావ్ టు షేక్ ద మొబాజీ షేక్ ద మొబాజీ అట్లే మరి చేసేది ఓ ఎలా ఉంది అవునా నిజమా ఖుషీకి ఇవ్వు బాగుందా నిజంగా బాగుందా ఊరికే చెప్తున్నారా అరే